สบายดีครับ พี่น้อง ยามแลงนะครับ ครูมันชวนเอางัวเข้าคอก มื้อนี้พ่อใหญ่อลันมายาม มายามเช้ายามแลงนะครับ เพราะว่ามื้อเช้าบ่ได้ไปสนามครับ มีภารกิจเร่งด่วน บ่ได้เอางัวไปสนามจักโตเลยมื้อเช้า ก็เลยยามมื้อแลงพ่อใหญ่อลันก็มาเล่นนำ เพิ่นก็มาชมงัวอยู่นี่แหละ พ่อใหญ่อลันนะครับ คิดฮอดท่านผู้ชมนะครับ ตามปกติมื้อเช้าสิไปสนามชมพู่บุตร หรือสนามหนองแก อำเภอเมือง จังหวัดเลยเฮา มีภารกิจเร่งด่วนเลยบ่ได้ไป บ่ได้เอางัวไปสนามเลย บ่ได้เอางัวไปแลกเปลี่ยนซื้อขายนะครับ ก็คิดฮอดพี่น้องครับ หยังบ่หยังก็ได้เว้าจ๋ากับพี่กับน้องไป ให้เบิ่งบริบทคอกครูมันชวนนี่ล่ะนะครับ ให้พี่น้องได้ชม นี่แม่ขาวใหญ่นะครับ ยามมื้อแลงจั่งซี้แหละครับ มีความสุขกับสัตว์เลี้ยงงัวนะครับ อันนี้พ่อใหญ่อลันก็มานำ พ่อใหญ่มาพี้ นี่ ลาวหยอกงัวอยู่พ่อใหญ่ ลาวหยอกงัว นี่แหละครับ ลาวก็มาม่วนกับผม ยามมื้อแลงจั่งซี้ พ่อใหญ่ นี่ มื้อนี้ลาวเอานี่มาฝาก เอานี่มาฝากนี่ มื้อนี้ลาวเอา Don't show the wife. เอายาดองมาฝาก เห็นบ่ ลาวเอายาดองมาฝากนะ เอามาฝากแล้วก็กินบัด เพราะว่ายามมื้อแลงมันต้องแก้ ยาดองนะครับ ล้มบ่โลลุก พ่อใหญ่ สวัสดีครับ ล้มบ่โลลุก สวัสดีครับ เพิ่นว่า นี่แหละครับ บรรยากาศยามแลง เอางัวเข้าคอกก็มานั่งให้อาหารงัวแล้วก็มานั่ง เขาเรียกว่าดื่มสมุนไพรนะครับ นี่คือสมุนไพร มีหลายอย่างนี่ครับ อันนี้บ่โดบ่ลงนม เดี๋ยวปัจจุบันนี่ เขาว่าเอิ้นว่าล้มบ่โลลุก เออ นะ Yeah. เออ สาธุเด้อพ่อใหญ่เด้อ นี่แหละครับ มีความสุข ยามแลง ยามเช้า ยามแลงก็มีความสุข อยู่กับสัตว์เลี้ยงเฮานะครับ คิดฮอดพี่ๆน้องๆ สู่คู่สู่คนนะครับ ฮักแพง มื้อนี้ก็ฝากพี่น้องไว้ส่ำนี้นะครับ ขอให้พี่น้องมีความสุข อย่าเจ็บอย่าจน You like a picture, สุขภาพแข็งแรงสู่คู่ทุกคน ปรารถนาสิ่งใดขอให้ได้ดังความมุ่งมาดปรารถนาเด้อพี่น้องเอ้ย สาธุ สำบายดี